신선한 김치를 오랫동안 맛있게 보관하고 싶으신가요? 스타리온 스탠드형 김치냉장고 4841SRKEOAI는 넉넉한 저장 공간과 세련된 스테인리스 디자인으로 주방의 품격을 높여줍니다. 강력한 냉각 성능과 정밀한 온도 조절 기능으로 김치의 신선도와 맛을 완벽하게 유지하며 방문 설치로 공간 활용이 용이합니다. 뛰어난 내구성과 사용자 친화적인 기능으로 매일의 김치 보관이 더욱 편리해집니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.